హాయ్ ఫ్రెండ్స్, నేను ఇప్పుడు చెప్పబోతున్న రెసిపీ టొమాటో పచ్చడి. దానికి టొమాటో ముక్కలు ఇలా కట్ చేసి పెట్టుకోండి. పల్లీలు, నువ్వులు వేయించి పక్కన పెట్టుకోండి. తర్వాత ఒక కడాయి తీసుకొని అందులో ఆయిల్ వేసి పచ్చిమిర్చి, వెల్లుల్లి, ఆనియన్ వేసి వేయించుకోండి. ఈ పచ్చడి జలుబు అయినప్పుడు కానీ, ఫీవర్ వచ్చినప్పుడు లేదా నార్మల్ టైంలో అయినా తినచ్చు. నోటికి పుల్లగా తినాలనిపించినప్పుడు ఇది చేసుకొని తినండి. అన్నంలోకి కానీ, చపాతీలోకి కానీ, ఉప్మాలోకి కానీ, దోశలోకి కానీ దేంట్లోకైనా బాగుంటుంది. మళ్ళీ చేసుకొని తింటారు ఒక్కసారి తింటే. ఇలా కొంచెం వేగిపోయాక ఇందులో ధనియాలు కొన్ని, ఒక చిన్న స్పూన్ ధనియాలు, కొన్ని మెంతులు వేసి వేయించుకోండి. జీలకర్ర వేసి వేయించుకోండి. జీలకర్ర కూడా వేయాలి. నా దగ్గర అయిపోయింది జీలకర్ర. మీరు జీలకర్ర కూడా వేసుకోండి. తర్వాత ఇలా మొత్తం వేగిపోయిన తర్వాత ఇదే కడాయిలో మనం ఇందాక కట్ చేసుకున్నాం కదా, ఆ టొమాటో ముక్కలు వేసి ఉడికించుకోవాలి. సన్నని మంట పైన ఉడికించుకోండి, ఎందుకంటే అడుగంటుకుంటుంది. అందుకోసమే సిమ్లో పెట్టి ఉడికించుకుంటే బాగా ఉడికిపోతాయి టొమాటో ముక్కలు. ఇలా వేసిన తర్వాత కదపకుండా ఇందులో కొంచెం చింతపండు వేసుకోండి. నానబెట్టి పక్కన పెట్టుకుంటే చింతపండు కొంచెం వేసుకోండి, ఒక 5-6 రెబ్బలు. కొంచెం నానబెట్టుకున్న చింతపండు ఇలా వేసుకొని చింతపండులో నార ఉంటుంది కదా, ఆ నార తీసేసి ఇలా వేసుకొని దీన్ని కదపకుండా ఇలాగే మూత పెట్టి ఉడికించుకోండి సిమ్లో పెట్టి. మధ్యలో మూత తీసి కలుపుతూ ఉండండి, అడుగంటకుండా ఉండడం కోసం. టొమాటో మెత్తగా ఉడికే వరకు ఉడికించుకోండి. టొమాటోలో చాలా వరకు వాటర్ ఊడుతాయి ఫ్రెండ్స్. ఇలా మెత్తగా ఉడికే వరకు ఉడికించుకోండి. తర్వాత దీన్ని చల్లారబెట్టుకోండి. మొత్తం చల్లారిపోయిన తర్వాత మిక్సీ చేసుకోవాలి మనం. ఇప్పుడు ఇది చల్లారిపోయింది. దీన్ని మిక్సీ జార్లో వేసుకొని మనం వేయించి పెట్టుకున్న పల్లీలు, నువ్వులు ఉన్నాయి కదా, అవి కూడా వేసుకుందాం. వేయించి పెట్టుకున్న పల్లీలు, నువ్వులు ఒక 2 స్పూన్స్ తీసుకోండి. పల్లీలు 2 స్పూన్స్, నువ్వులు 2 స్పూన్స్ తీసుకొని అందులోనే ఉప్పు కూడా వేసుకోండి. ఉప్పు కూడా వేసి ఇలా మెత్తని పేస్ట్లా చేసుకోండి. తర్వాత పోపు పెట్టుకోవాలి. ఒక కడాయి తీసుకొని అందులో ఆయిల్ వేసి, ఆయిల్ వేగాక ఆవాలు, జీలకర్ర వేసి అవి వేగిపోయాక వెల్లుల్లి, కరివేపాకు, కొంచెం మెంతి పొడి వేసుకోండి. నేను స్టార్టింగ్ కొన్ని మెంతులు వేసాను, అందుకే మెంతి పొడి. ఇలా పోపులో వేస్తే ఏంటంటే స్మెల్ బాగా ఉంటుంది, చట్నీది టేస్ట్ కూడా బాగా ఉంటుంది. కొంచెమే వేసుకోండి, ఎక్కువగా వేసుకుంటే మళ్ళీ చేదు వస్తుంది. జీలకర్ర, మెంతి పొడి నేను మిక్సీ చేసి పెట్టుకున్నాను వేయించి, అదే వేసుకున్నాను. ఇలా వెల్లుల్లి, కరివేపాకు వేగిపోయిన తర్వాత నేను సిమ్లో పెట్టి వేయిస్తున్నానండి.
మాడిపోకుండా ఉండడం కోసం ఇందులోనే పసుపు వేసుకోండి వేగాక. ఒక హాఫ్ స్పూను పసుపు వేసుకొని స్టవ్ ఆఫ్ చేసుకోండి. చేసుకొని ఇందాక మనం మిక్సీ చేసి పెట్టుకున్నాం కదా ఆ పచ్చడి ఇందులో వేసేసి బాగా మిక్స్ చేసుకోండి. మీ దగ్గర కొత్తిమీర ఉంటే కొత్తిమీర కూడా వేసుకోండి. ఇలా బాగా మిక్స్ చేసుకోండి. ఇది అన్నంలోకి కానీ చపాతీ, దోశ దేంట్లోకైనా బాగుంటుంది. నోటికి ఏం తినాలనిపించినప్పుడు ఈ చట్నీ చేసుకొని తినండి. థ్యాంక్ యూ ఫ్రెండ్స్.